సో నిన్న మనం చూసాము కృష్ణుడి యొక్క, అర్జునుడి యొక్క మరియు భీముడి యొక్క వేరియస్ పేర్లు. సో ఇప్పుడు 19వ శ్లోకం. సో ఇప్పుడు ఏంటి అని అంటే శంఖనాదం అనేది బాగా గట్టిగా వాయిస్తున్నారంట. సో దుర్యోధన టీమ్ బ్లూ కాన్షల్ డెంట్ షాటర్ పాండవాస్ హార్ట్స్. సో దుర్యోధనుడు ఇంకా ఇతర కౌరవ పక్షం వారు ఎప్పుడైతే వారి శంఖనాదం చేశారో అప్పుడు ఎక్కడ కూడా మనకి శ్లోకాల్లోని హృదవ్యథ అనేది జరిగింది అనేది పాండవులకు అనేది ఎక్కడ కూడా రాయలేదన్నమాట. అది ఎందువల్ల అంటే కృష్ణుడు వారి పక్షాన ఉన్నారు కాబట్టి వారికి హృదవ్యథ అనేది ఎక్కడ కూడా జరగలేదన్నమాట. కాబట్టి ఎవరైతే భగవంతుణ్ణి కృష్ణుని శరణగతి పొందుతారో వారికి ఏ రకమైన భయం అనేది లేదు. ఎగ్జాంపుల్ ప్రహ్లాద్ మహారాజ్ని ప్రతిరోజు కొండ నుంచి కిందకి వేసేస్తూ ఉంటారు, ఒకరోజు ఏనుగులతో తొక్కిచ్చేస్తూ ఉంటారు, ఒకరోజు సర్పాలతో కాటేయిస్తున్నారు, ఒకరోజు అగ్నిలో కూర్చోబెట్టేశారు. ఏనాడైనా కొద్దిగైనా టెన్షన్ ఉన్నిందా? అదే 5 వేర్ల బాబుని గాని పాపని గాని ఎవరినైనా సరే కూడా మనకు 5 ఏళ్ళు ఉండేటప్పుడు మనం ప్రతి చిన్నదానికి భయపడిపోయేవాళ్ళం. చీకటి అంటే భయపడేవాళ్ళం, ఎవరైనా కొద్దిగా గట్టిగా అరిస్తే భయపడేవాళ్ళం, ఏదైనా సరే కూడా శబ్దం వస్తే, కుక్క అరిస్తే, కుక్క దగ్గరికి వస్తే కూడా భయం వేసేదనమాట. కాకపోతే మనకి ఆ ఏజ్లోని ప్రహ్లాద్ మహారాజ్కి ఏంటి అని అంటే పాములు విష సర్పాలతో కాటేస్తున్నా సరే కూడా భయం లేదు. ఎందుకు అని అంటే అతను భగవంతుడి గురించి విన్నారు, ఒక ప్రాపర్ గురువు దగ్గర విన్నారు కాబట్టి ఆయనకి భయం లేదు. అదే రకంగా పాండవులు కూడా ఇక్కడ కృష్ణుడు వారి పక్కన ఉన్నారు కాబట్టి వారికి భయం అనేది లేకుండా ఉన్నదనమాట. కాకపోతే ఇక్కడ చెప్పున్నారు కౌరవాస్ హార్ట్ షాటర్డ్ డ్యూ టు ఫియర్ సైన్స్ ఆఫ్ డిఫీట్. కౌరవులకి ఏంటి అని అంటే అది ధర్మక్షేత్రం అని తెలుసు, అక్కడ ధర్మానికే జయం అనేది తెలుసు. కాబట్టి కౌరవులు వారి యుద్ధ భూమిలోని ఓడిపోతారు అనే దాని వల్ల వారికి భయం ఉన్నది. నెక్స్ట్ వర్స్ 20. Arjuna prepared to fight, asks Lord Krishna to draw chariot between two armies. ఇప్పుడు అర్జునుడు ఎందుకోసం అని కృష్ణుడిని ఉభయ సేనల మధ్యలోకి ఎందుకు పట్టుకెళ్ళమన్నారు అని అంటే, సో ఒకటి, అర్జునాస్ ఫ్లాగ్ ఆన్ ది చారియట్ హ్యాస్ ఎంబ్లెమ్ ఆఫ్ హనుమాన్, డివోటీ ఆఫ్ లార్డ్ రామ, సైన్స్ ఆఫ్ విక్టరీ. ఆల్రెడీ యుద్ధంలోని వారు గెలుస్తారు అనే దానికి ఒక చిహ్నం అన్నమాట. అక్కడ ఏంటి అని అంటే కపిధ్వజం అనేది. ఆల్సో కృష్ణుడు కూడా ఋషికేశుడిలాగా అక్కడ ఉన్నారు వాళ్ళ దీని మీద, రథం మీదని. కాబట్టి అతనికి ఖచ్చితంగా యుద్ధంలో గెలుపు అనేది అతనికి తెలుసు, ముందు నుంచే తెలుసు. కానీ అయినప్పటికీ అతను ఎందుకు పిలుచుకొని వెళ్ళారు అనేసని ఇక్కడ మనం నేర్చుకోవాలి. సో కాకపోతే ఫస్ట్ మనం తెలుసుకుందాం యుద్ధంలోని ఏ రకంగా పాండవులకే జయం అనేది ఏ రకంగా మనకి తెలుస్తుంది అనంటే, ఒకటి అన్నిటికంటే మొట్టమొదటిది ఏంటి అని అంటే కృష్ణుడు ఎక్కడ ఉంటారో సో అక్కడ ఖచ్చితంగా యుద్ధంలోని గెలుపు అనేది జరుగుతుంది అని. అంటే జస్తు పాండుపుత్రానాం ఏషే పక్ష జనార్దన అనేసి ఒక శ్లోకం ఉన్నది మనకి. సో దానివల్ల ఏంటి అని అంటే ఖచ్చితంగా పాండుపుత్రులకు అందరికీ కూడా యుద్ధంలోని గెలుపొందుతారు. ఎందుకు అనంటే జనార్దనుడు వారి పక్షాన ఉన్నారు కాబట్టి గెలుపు అనేది ఖాయం వారికి. అది ఒకే ఒక రీజన్ చాలు, అసలు ఇంకా వేరే రీజన్స్ అవసరం లేదు. కానీ ఇంకా కూడా మనకి రీజన్స్ ఇస్తున్నారు. సో మాధవి యొక్క భర్త మాధవుడు ఎప్పుడైతే ఉన్నారో, సో మాధవి అని అంటే అంత అద్భుతమైన ఫార్చ్యూన్, గుడ్ ఫార్చ్యూన్ కన్నిటికి అధిపతి అనమాట ఆమె ఎక్కడ ఉంటారో అక్కడే కృష్ణుడు కూడా ఉంటారు. కాబట్టి కృష్ణుడు ఉన్నారు కాబట్టి మళ్ళీ గెలుపు ఖాయము, మాధవి యొక్క భర్త కాబట్టి. అది కాకుండా కురుక్షేత్రం అనేది అది ధర్మక్షేత్రం, అక్కడ ధర్మానికే విజయం కాబట్టి అక్కడ కూడా వారికి గెలుపు ఖాయము. ఆంజనేయ స్వామి వారికి కపిధ్వజం ఉన్నది కాబట్టి అక్కడ కూడా వారికి గెలుపు ఖాయము. అది కాకుండా విష్ణు యొక్క దివ్యమైన శంఖము, సో అదంతా కూడా వాయిస్తున్నారు కాబట్టి అక్కడ ఖచ్చితంగా వారికి గెలుపు అనేది ఖాయము. అది కాకుండా కృష్ణుడిది ఒకటే కాకుండా అర్జునుడు ఇంకా కృష్ణుడిది ఇద్దరిది కూడా దివ్యమైన శంఖాలు అనేసని అక్కడ చెప్పబడి ఉన్నది. అది ఎవరో చెప్పటం లేదనమాట, సాక్షాత్ సంజయుడే చెప్తున్నాడు ధృతరాష్ట్రుల వారికి. ఎక్కడ కూడా సంజయుడు మిగతా వారి శంఖాలని దివ్యము అనేసని కౌరవ పుత్రుల వారిది వారెవరిది కూడా దివ్యమైన శంఖాలు అని చెప్పలేదు. కానీ అర్జునుడిది మరియు ఇక్కడ కృష్ణుడిది మాత్రం దివ్యమైన శంఖాలు అని చెప్పారనమాట. కాకపోతే భీష్మ పితామహ కేవలం ఆ సింహ గర్జన వలె శంఖం వాయించింది దేని వల్ల వాయించారు అని అంటే, దుర్యోధనుడు ఎలాగో చచ్చిపోబోతాడు, ఎలాగో ఓడిపోబోతారు,
కాకపోతే సరే, నీకు చనిపోయే ముందు కాస్తో కూస్తో ఆనందాన్ని ఇచ్చి నీకు పంపిస్తానులే అనేసని విభీషితాగమకు మాత్రం అంతా తెలుసు. కాబట్టి అతను గర్జించిన ఆ సింహం ఇది శంఖనాదనం అనేది సింహ గర్జన వలె ఉన్నది అని చెప్పారనమాట. అది కాకుండా అగ్నిదేవుడు ఇచ్చిన ఆ రథము దశ దిశల్లోని కూడా అది గెలుపుని పొందగలదనమాట. కాబట్టి ఇవంతా కూడా చూసి వీరికి పాండవులు వాయించిన ఆ శంఖనాదం వల్ల కౌరవుల తలకు హృదవ్యాధం అనేది వచ్చిందంట. అంటే హృదయ దౌర్బల్యం అనేది వచ్చింది వారికి ఆ శంఖనాదాన్ని విని. సో ఇక్కడ అర్జునుడు కృష్ణుడిని కొన్ని పేర్లతో పిలుస్తారు. దానికి కూడా సిగ్నిఫికెన్స్ ఉన్నది. ఒకటి అచ్యుత అనేసి అని చెప్తున్నారు అర్జునుడు. అచ్యుత అనంటే ఎప్పటికీ మామూలు దేనికి లోకానికి పడిపోయే రకం కాదు అని. అంటే కృష్ణుడికి ఏంటి అనంటే తన భక్తుల పట్ల అసీమితమైన ప్రేమ ఉన్నది. కాబట్టి ఓ కృష్ణ, నీ భక్తుల పట్ల నువ్వు ఇంత ప్రేమను పెట్టుకొని ఉంటావు, నేను కూడా నీ భక్తుడనే, కాబట్టి నా మీద కూడా ప్రేమ చూపించు అనేసని రిక్వెస్టింగ్ మోడ్ లోని కృష్ణుడిని అక్కడ అచ్యుత అని పిలుస్తున్నారు. ఇంకోటి ఏంటి అని అంటే యాక్చువల్గా కృష్ణుడు ఏంటి అని అంటే అక్కడ రథ సారథిలాగా పొజిషన్ తీసుకున్నారు. అంటే మామూలుగా కూడా కృష్ణుడు ఏంటి అని అంటే తన భక్తుల కోసం అని ఏవైనా సరే కూడా పొజిషన్ తీసుకోగలరు. ఇప్పుడు ఈవెన్ కుంభకోణంలోని కూడా సో అక్కడ కృష్ణుడిది అంటే నారాయణుడిది ఒక గుడి కట్టించేటప్పుడు ఆ భక్తుడు ఏంటి అని అంటే కట్టిస్తూ ఉంటారు. కట్టిస్తూ కట్టిస్తూ చాలా కాలం అయిపోతుంది. ఆయన అసలు పట్టించుకోని కూడా పట్టించుకోరు. ఎవరో ఒక అతను అడుగుతారనమాట, ఏమయ్యా నువ్వు కట్టిస్తూ కట్టిస్తూ నువ్వు పెళ్లి కూడా చేసుకోలేదు, నీకు కొడుకు కూడా పుట్టలేదు, మరి కొడుకు లేకపోతే కూతుర్ని నరకం నుంచి నిన్ను ఎవరు బయటకు తీస్తారు అని. కాబట్టి ఇక్కడ చెప్తున్నారనమాట భగవంతుడు, ఎవరికైతే కొడుకు ఉండరో వాళ్ళకి కృష్ణుడే కొడుకు వాళ్ళకి. కాబట్టి కృష్ణుడినే వాడు ఆ రకంగా ప్రేమించి వారి కొడుకు వలె వారిని పూజించాలన్నమాట. ఆ రకంగా చేసిన దానివల్ల సో ఇప్పుడు ఏమైందనంటే ఇతను కృష్ణుడి కోసం నారాయణుడి కోసం అనేసి అంతలాన గుడి కట్టారు. కానీ తను పెళ్లి మర్చిపోయారు. సో అతను గర్భగుడి లోపలికి వెళ్ళి దేవుడితో మొరబెట్టుకుంటారు, ఏమయ్యా గోవిందా, నేను మీకోసం గుడి కట్టాను కరెక్టే కదా, నేను అసలు పెళ్లి చేసుకోవడమే మర్చిపోయాను, నాకు కొడుకు లేకపోతే నాకు 94 ఏళ్ళు ఇప్పుడు, సో నేను పోయానంటే నన్ను అద్భుతాన్ని నరకం నుంచి ఎవరు నన్ను తీస్తారు అని అంటే భగవంతుడు అక్కడ సాక్షాత్కరిస్తారు. చెప్తారనమాట, ఏమయ్యా నా కోసం ఇంత చేసేవు, నేను నీకు అంత మాత్రం చేయలేనా అని. ఇప్పటికి కూడా ఏంటి అని అంటే అతని చనిపోయిన తిథి వచ్చింది అని అంటే భగవంతుడిని బయటకు తీసుకొని వస్తారు. అతను ఈ రోజు కూడా పితృతర్పణం ఆ భక్తుని పేరు మీద పెడతారనమాట. కాబట్టి ఈ రకంగా ఏంటి అని అంటే భగవంతుడు భక్తుల కోసం ఏమైనా చేసేదానికి సిద్ధంగా ఉన్నారనమాట. కాకపోతే భగవంతుడు ఆ రకంగా చేస్తున్న రథ సారథి కదా అనేసని అతను ఒక చారియట్ డ్రైవర్ అన్నట్టుగా ఆ రకంగా మనం తీసుకోకూడదు. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఒక పెద్ద కంపెనీలో సిఇఓ ఉంటారు. అతని కంపెనీలో సిఇఓ ఇంటికి వచ్చిన తర్వాత పిల్లాడిని ఎత్తుకుంటారు, గుర్రాన్ని నేను నీకు ఏనుగుని నా మీద కూర్చో అని అంటారు, కూర్చోబెట్టుకుంటారు. అలా అనేసని ఆయన ప్రతి ఒక్కరిని అలాగే ఎక్కించుకుంటారంటే అది కాదు. ఆయన కేవలం తన భక్తుడు దాకా మాత్రం ఆ రకంగా చేస్తారు. కాబట్టి భగవంతుడు తన భక్తుల కోసం ఏమైనా చేసేదానికి సిద్ధంగా ఉన్నారు. సో అర్జున బీయింగ్ ఎ ప్యూర్ డివోటీ హ్యాస్ నో డిజైర్ టు ఫైట్. కాకపోతే అతనికి యుద్ధం చేయాలి అనేసని ఏ మాత్రం కూడా కోరిక లేదు. కాకపోతే అతను మిగతా తోటి వారు ఎంతలాన యుద్ధం కోసం అనేసని ఎంతలాన సిద్ధంగా ఉన్నారు, ఎంతకైనా దిగజారిపోతారా వారు, అది చూద్దాం ఒకసారి అనేసని మాత్రమే అక్కడికి వచ్చారనమాట అర్జునుడు. సో ఇప్పుడు కృష్ణుడు అతని ఆజ్ఞ మేరకు అర్జునుడిని అక్కడికి తీసుకొని వచ్చారు. సో ఇక్కడ అర్జునుడిని గుడాకేశ అని పిలుస్తున్నారు. అంటే గుడాకేశ అంటే గుడక ఈశ, అంటే గుడక అంటే నిద్ర, నిద్రని జయించిన వారు, అంటే అజ్ఞానాన్ని కూడా జయించారు. అజ్ఞానం అనే ఆ నిద్రని కూడా జయించారు. కాబట్టి ఎందుకు అనంటే అతను కృష్ణుడు ఫ్రెండ్, మిత్రుడు, కాబట్టి అతను అజ్ఞానాన్ని జయించగలిచారు. కాబట్టి అతన్ని గుడాకేశ అనేసి అని చెప్పబడున్నదనమాట. సో అతనేంటి అనంటే ఎప్పటికీ కూడా కృష్ణుడు గురించే ఆలోచిస్తూ ఉంటారు. కాబట్టి ఇక్కడ ఏంటి అనంటే కృష్ణుడిని హృషికేశ అని కూడా అర్జునుడు పిలుస్తున్నారు. హృషికేశ అని అంటే ఎందుకు అనంటే అతను కృష్ణుడికి ఇది అర్జునుడికి అతను త్రోవ చూపించాలి, మార్గదర్శకం చేయించాలి అనేసని. సో హృషికేశ అని అంటే భౌతికమైన ఇంద్రియాలకి అధిపతి అనమాట. సో ఇంద్రియాలన్నిటికీ కూడా ఒక దారి చూపించే అధిపతి లాగా అక్కడ హృషికేశ అనేసి పిలువబడ్డాదనమాట. సో ఇప్పుడు కృష్ణుడు చెప్తున్నారనమాట, ఓ అర్జున, నువ్వు అడిగినట్టుగా నేను నిన్ను తీసుకొని వచ్చాను యుద్ధ భూమి మధ్యలోకి, ఉభయ సేనల మధ్యలోకి. చూడు ఏం వీక్షించాలనుకుంటున్నావో
అదంతా కూడా వీక్షించు అనేసి అని. అక్కడ అర్జునుడు చూసింది ఏంటి అని అంటే, తన తండ్రి వారు మరియు తన గురువు గారు, తన తాతగారు, ఇంకా తన బంధువుల్ని, తన మిత్రులని, తన పిల్లలు వరుసకొచ్చే వారందరినీ కూడా అక్కడ చూశారనమాట. వారితో నేను యుద్ధం చెయ్యాలా అనేసి అని అక్కడ చెప్తున్నారనమాట. సో దుర్యోధనుడు ఎంత చెడువాడైనప్పటికీ కూడా అతను అన్నయ్య తమ్ముడు వరుస అవుతారు వారందరూ కూడా. మరి వారిని నేను సంహరించాలా, సొంత తాతగారు భీష్మ పితామహ అతన్ని నేను సంహరించాలా, గురువు ఈ రకంగా వీళ్ళని నేను సంహరించాలా అనేసని ఈ రకంగా అతను చాలా చాలా బాధపడిపోయారనమాట. సో అప్పుడు అర్జునుడు కొన్ని ప్రశ్నలు అడుగుతున్నారు. Arjuna's mind reeling, thinking how this battle will finish, his family and its traditions. సో ఇక్కడ అర్జునుడికి ఒకటైతే ఖాయంగా తెలుసు, అర్జునుడు మరియు ఇతర పాండవ సేన ఖచ్చితంగా గెలుపొందుతుంది అనే విషయం తెలుసు. కాకపోతే అతనికి బాధ, భయము అంతా కూడా తన ఓడిపోతారా, తన చనిపోతారా అని కాదు. అతను కొన్ని కష్టాలని అతని వల్ల అది వాటిల్లుతాయి. ఆ కష్టాలని వాటిల్లేదానికి కారకుడు ఎవరు అని అంటే అర్జునుడు అవుతారు. అది అతనికి బాధ అనిపిస్తోంది అనమాట. సో తన వారిని తన సంహరించబోతాడు. ఇంకా అది కాకుండా కొన్ని ధర్మాలంతా కూడా నేర్పించేది ఏంటి అని అంటే, ఇంటి పెద్దలే మెయిన్ గా పిల్లలకంతా కూడా ఆ సంస్కారాలంతా కూడా, ధర్మాలు కాదు సంస్కారాలు నేర్పిస్తారు. సో ఆ సంస్కారాలు చెప్పే వారిని మనం సంహరిస్తే మరి ఎవరు నేర్పిస్తారు రాబోయే తరాల వారికి, భావి తరాల వారికంతా కూడా అనే భావనతోని అతను బాధపడుతూ ఉంటారు. ఇవంతా కూడా పెద్ద పాపం ఇది అనేసని అతనికి ఆలోచన వస్తుందన్నమాట. కాబట్టి ఇటువంటి పాపము చేసేదానికంటే నేను శస్త్రం ఎత్తకుండానే ఉన్నానంటే నన్ను ఎవరో ఒకరు సంహరిస్తారు, ఈ రకంగానే చనిపోవడం అనేది మేలు అనేసని అర్జునుడు భావిస్తున్నారు ఇప్పుడు. సో ఇదంతా చూసిన తర్వాత అర్జునుడికి ఏంటి అని అంటే శరీరం అంతా కూడా కంపించడం స్టార్ట్ అయింది. కంపించేది ఎలాంటప్పుడు కంపిస్తుంది శరీరం అని అంటే, రెండు రకాల దీంట్లోని సందర్భాల్లోని కంపించవచ్చు. ఒకటి చాలా అతిగా వారికి భక్తి అవంతా కూడా పెంపొందించినప్పుడు అప్పుడైనా రావచ్చు, లేదనంటే భౌతికంగా భయంకి వారు గురైనప్పుడైనా కావచ్చు. కాకపోతే అర్జునుడికి ఇక్కడ వచ్చింది అద్భుతమైన స్పిరిచువల్ ఎక్స్టసీ అయితే కాదు, ఆధ్యాత్మిక చింతన వల్ల వచ్చినదైతే కాదు. ఎందుకు అని అంటే అతను మాట్లాడే మాటలన్నీ కూడా అతను శారీరకంగా ఉండే దాని గురించి మాట్లాడుతున్నారు అతను. కాబట్టి ఇప్పుడు ఏంటి అని అంటే దీన్ని బట్టి మనం క్లియర్ గా తెలుసుకోవచ్చు, భౌతికమైన వాటి బట్టి మీదనే, అంటే వాటికి భౌతికమైన వాటి ఇది విషయాల పట్ల ఆసక్తి ఉన్న దాని వల్లనే అతనికి శరీరం కంపిస్తోంది అనేసని మనం నిర్ధారణకి రావచ్చు, అంటే నిర్ధారించబడ్డాదనమాట ఇక్కడ. సో అతనికి ఎటువంటి ఇది చిహ్నాలు చూపిస్తున్నాయి అతను భౌతికంగా భయపడుతున్నారు అనే దానికేనంటే, చేతి నుంచి గాంధీవం జారిపోతోంది, చర్మం మండుతున్నట్టుగా అనిపిస్తోంది, వెంట్రుకలు నిక్కబడుచుకుంటున్నాయి, ఈ రకంగా అంతా కూడా ఉన్నాయి, హృదయ దౌర్బల్యం అనేది వస్తోంది, అతననే మర్చిపోతున్నారు, నిల్చోలేకుండా ఉన్నారు. ఇదంతా కూడా ఏంటి అని అంటే తన వారిని సంహరించబోతున్నప్పుడు ఈ రకంగా, అంటే తన వాళ్ళు ఎవరైనా సరే కూడా దూరం అవుతూ ఉంటే ఈ రకంగా హృదయ దౌర్బల్యం అనేది సర్వసాధారణంగా వస్తుంది. కాబట్టి అతను తన సంతులన్నీ కోల్పోయి అతను కిందన పడిపోతున్నారనమాట. సో అతనికి ఏంటి అని అంటే నిమిత్త విపరీతాని అని అంటారు. అంటే కొన్ని రకాల ఆలోచనలు ఏంటి అని అంటే, అసలు ఎందుకు నేను ఇక్కడ ఉన్నాను, అసలు నాకు ఏంటి ఇదంతా కూడా, నేనే ఎందుకు, నాకే ఎందుకు అన్నట్టు అటువంటి ఆలోచన అంతా కూడా ఏంటి అని అంటే నిమిత్తాని విపరీతాని అని అంటారనమాట. సో అటువంటి ఆలోచన అంతా కూడా అర్జునుడికి వచ్చాయి. అతని చేతులు కాళ్ళు వణుకుతోంది, నోరు ఎండిపోయింది, శరీరం అంతా వణుకుతోంది, వెంట్రుకలు నిక్కబడుచుకున్నాయి, చేతి నుంచి గాంధీవం జారిపోయింది, చర్మం మండుతున్నట్టు అనిపిస్తోంది, కాళ్ళు ఏంటి అని అంటే అతను నిల్చోలేకపోతున్నారు, అతని శరీరం కలకు వెయిట్ సైతం అది కూడా ఎత్తలేకపోతుంది, కాళ్ళు అంతలానే వణికిపోతుంది అనమాట. అతను ఎవరు అనేదే మర్చిపోతున్నారు. అంతా కూడా చాలా అంటే దురదృష్టవంతకరంగానే కనిపిస్తోంది అనమాట అతనికి ఈ రకంగా. సో కాబట్టి ఇక్కడ ఏం చెప్తున్నారు అని అంటే, ఇక్కడ కృష్ణుడు చెప్తున్నారనమాట, అర్జునుడు ఆలోచిస్తున్నారు, ఎవరైతే తన వారిని సంహరిస్తారో, కాబట్టి అటువంటి వారికి అర్జున కెనాట్ ఎంజాయ్ కింగ్డమ్ అట్ ది కాస్ట్ ఆఫ్ కిల్లింగ్ రిలేటివ్స్. తన వారిని సంహరించి అతను రాజ్యాన్ని, సుఖాన్ని అతను అనుభవించడం అతనికి నచ్చదు అని చెప్తున్నారనమాట.
కాకపోతే ఇక్కడ ఒకటి చెప్తున్నారు, క్షత్రియుడు ఎవరైతే యుద్ధ భూమిలో చనిపోతారో కృష్ణుడు ఆజ్ఞ మేరకు అనంటే వారి ధర్మబద్ధంగా వారు ఇది చేస్తూ వారి ధర్మాన్ని నిర్వర్తిస్తూ క్షత్రియులు చనిపోయినా లేకపోయిందా బ్రాహ్మణులు ఎవరైనా సరే కూడా సన్యాసం భగవంతుని కోసం అనేసి వారు తీసుకున్న వారు ఇద్దరూ కూడా కృష్ణుడి కోసం అనేసని వారు తపస్య చేసిన వాళ్ళు అవుతారనమాట. అది తపస్యతో సమానం. అది తెలుస్తూ కూడా వారు చనిపోతారు అనేసని స్టిల్ వారి ధర్మాన్ని నిర్వర్తిస్తూ కృష్ణుడి కోసం అని ధర్మబద్ధంగా యుద్ధం చేసే క్షత్రియుడు చనిపోతాడని తెలుసు కాబట్టి చనిపోతున్నాడు, కానీ వీరోచితంగా యుద్ధం చేస్తున్నారు. అండ్ అట్ ది సేమ్ టైం అది క్షత్రియుల కోసం అని. మిగతా బ్రాహ్మణులు ఎవరైతే ఉన్నారో వారు కృష్ణుడి కోసం అని, ఇతర ఇంద్రియ భోగముల కోసం అని కాదు, వారి ఇంద్రియాలను వారు నిగ్రహించుకుంటూ భగవంతుణ్ణి తెలుసుకునే దానికోసం సన్యాసం తీసుకున్న బ్రాహ్మణుడు ఇద్దరు కూడా సూర్యలోకానికి వెళ్లే అర్హతని పొందుతారు అని. కాబట్టి ఇప్పుడు అర్జునుడు ఏం చేస్తున్నారు, మరి అతను క్షత్రియుడు యుద్ధం చెయ్యాలి, మరి కృష్ణుడు చెప్పినట్టుగా అతను యుద్ధం చేయటం లేదు. కాబట్టి అతనికి ఏంటి అని అంటే అతను యాక్చువల్గా అతను ఒక క్షత్రియ ధర్మాన్ని నిర్వర్తించటం లేదు అనేసి ఇక్కడ మనం తెలుసుకోగలం అనమాట. సో అతనేంటి ఎందువల్ల యుద్ధం చేయలేకపోతున్నారు అని అంటే శారీరకమైన భౌతికమైన ఆలోచనల్లోని అతను మునిగిపోయి ఉన్నారు. నా గురువు నా వారు అనేసి అనమాట. సో అతనికి ఏంటి అని అంటే నా వారిని నేను సంహరించి నేను ఈ ఆనందాన్ని పొందుతాను అనేసని అతను దానివల్ల యుద్ధం చేయనంటున్నారు. అందుకోసం అతను యుద్ధ భూమిని విడిచిపెట్టి అడవిలోకి వెళ్ళిపోవాలి అని అనుకుంటున్నారు. దీనికి ఎగ్జాంపుల్ ఏమి ఇచ్చారు అని అంటే ఎవరికైతే ఆకలి ఉండదో వారిని వంట వండమని అంటే వారికి ఇంట్రెస్ట్ ఉండదు, నేను వండను అని అంటారు. ఎందుకు వండరు అంటే వారికి ఆకలి లేదు కాబట్టి. బాగా ఆకలి వేస్తుంది అని అంటే కొద్దిగా వండే ఛాన్స్ ఉన్నది. ఈ రకంగా అర్జునుడికి ఆకలి లేదు, అతనికి ఏ మాత్రం కాంక్ష లేదు కాబట్టి అతను ధర్మం అధర్మం గురించి ఆలోచించే అంత దీంట్లో లేకుండా ఉన్నారనమాట. అతనికి ఏంటి అని అంటే ముల్లోకాలు అతనికి ఇచ్చినా సరే కూడా అతను యుద్ధము చెయ్యలేను అనే ఒక మాట చెప్పారనమాట ఇక్కడ. సో ఇక్కడ గోవింద అనేసి అని అంటున్నారు, కృష్ణుణ్ణి మధుసూదన అని అంటున్నారు అనమాట. సో గోవింద అని ఎందుకు అంటున్నారంటే గోవింద అంటే గో అనగా ఇంద్రియములు మరియు గోవులు, వాటన్నిటికీ కూడా సంతోషాన్ని ప్రసాదించేవారు మీరు, మరి నాకెందుకు సంతోషాన్ని ప్రసాదించటం లేదు అనే ఉద్దేశంతో గోవింద అని పిలుస్తున్నారు. మధుసూదన అని కూడా పిలుస్తున్నారు. మధుసూదన అంటే ఏంటంటే మధు అనే ఒక రాక్షసుని సంహరించారు. ఓ కృష్ణ, మీరు సంహరించింది రాక్షసులని, దానివల్ల మీకు మధుసూదన అని వచ్చింది, కానీ నేను నా తాతగారిని సంహరించిన దానివల్ల నాకెంత చెడ్డ పేరు వస్తుంది, మీకు వచ్చినట్టుగా మధుసూదన అన్నట్టుగా ఎవరు నన్ను పొగుడుతూ నన్ను చేయరు కదా, కాబట్టి ఇది ఏ రకమైన ధర్మము అనేసని ఈ రకంగా అతను ఫిగరేటివ్ మీనింగ్ తోని కృష్ణుణ్ణి ఒక్కొక్క పేరుతోని పిలుస్తున్నారనమాట. కాబట్టి ఇక్కడ ఏంటి అని అంటే ఎవరైతే జీవులు వారి ఇంద్రియాలని వారు సుఖపరుచుకునే దానికోసం సంతృప్తి పరుచుకునే దానికోసం వారు ఆలోచిస్తారో వారికి ఎప్పటికీ ఇబ్బందికరంగానే ఉంటారు. కాకపోతే ఎప్పుడైతే భగవంతుని ఇంద్రియాలను వారు తృప్తి పరిచేదానికి ప్రయత్నిస్తారో అప్పుడు వారు వారి కోసమే మంచి చేసుకున్న వారు అవుతారనమాట. ఇక్కడ అర్జునుడికి ఆ విషయం తెలియకుండా అతను ఏంటి అని అంటే భగవంతుడికి ఏం అంటే అతను చెప్పినట్టుగా కాకుండా ఇతని ఆలోచనని ముందు పెడుతున్నారనమాట. కాకపోతే కృష్ణుడు చెప్పేది కూడా ఒకసారి మనం అనాలిసిస్ చేసి చూసేమనంటే ఇది మను సంహిత ప్రకారంగా ఇచ్చున్నారనమాట. ఆకతాయితనం అని అంటారనమాట. 6 రకాల వీరు అంటే పాపులు, వారికి ఏంటి అని అంటే మనకి ఇక్కడ చెప్పున్నారు వారికి ఇమ్మీడియట్ గా మరణదండన ఇచ్చేయచ్చు అనేసని. దానికి ఏ రకమైన పాపము లేదు. ఆ 6గురు ఎలాంటి వారు అంటే ఒకటి విషం ఇచ్చేవారు, ఇళ్ళని తగలబెట్టేవారు, ఇంకొకరు ఇళ్ళని లేకపోయిందా మారణాయుధాలతోని వారి మీద దాడి చేసేవారు, లేకపోయిందా వారి ధనాన్ని దోచుకునేవారు, లేకపోయిందా వారి స్థలాన్ని వారు ఆక్రమించుకునేవారు, ఒకరి స్థలాన్ని ఇంకొకరు ఆక్రమించుకునేవారు, లేకపోయిందా 6వది ఏంటి అని అంటే ఇంకొకరి భార్యని వీరు కిడ్నాప్ చేయడం, అటువంటివి చేసిన వారికి ఇంకే పనిష్మెంట్ లేదు, కేవలం వారిని సంహరించడం అనేది ఒక్కటే పనిష్మెంట్. దానికి మను సంహిత ప్రకారంగా కూడా చెప్తున్నారు, దానికి ఏ రకమైన పాపము అనేది లేదు అనేసి అని చెప్తున్నారు. కాకపోతే మన కోర్టు ఇప్పుడు ఇటువంటి వాటిని ఒప్పుకోదు. అప్పుడు కృష్ణుడు దాన్ని చెప్తున్నారనమాట. ఇటువంటివి కౌరవులన్నీ చేశారు. భీముడికి విషం ఇచ్చారు చిన్నప్పుడు, అండ్ నెక్స్ట్ వారి ఇల్లు లాక్షాగ్రహానికి అగ్గంటిచ్చేశారు, మారణాయుధాలతోని వారి మీద దాడి చేశారు, వారు సంపాదించుకున్న రాజ్యము ధనము వారి అంతా డబ్బుల్ని అన్నిటినీ దోచుకున్నారు. అది కాకుండా
వారి భార్య అయిన ద్రౌపదీదేవిని నిర్వస్త్రం చేసి ఇది దుర్యోధనుడు దాన్ని ఎంజాయ్ చేద్దామని అనుకున్నారు. కాబట్టి అన్ని రకముల పాపాలు చేశారు కాబట్టి వారిని అందరినీ కూడా సంహరించచ్చు అనేసని ఇక్కడ చెప్పబడుతోంది అనమాట. సో ఇక్కడ అర్జునుడు అందుకోసం అనేసి అర్జునుడు కన్విన్స్ చేసేదానికి ప్రయత్నిస్తున్నారు కృష్ణుడు. సో అర్జునుడు ఇక్కడ ఏంటి అని అంటే ఫ్యామిలీ దీన్ని డిస్ట్రక్షన్ ఆఫ్ ఫ్యామిలీ అనేది చూస్తున్నారనమాట. సో వర్ణాశ్రమం అనేది నేను ఇక్కడ అంతమొందించిన వాడిని అవుతాను అనేసి ఆలోచిస్తున్నాను అనమాట. అర్జునుడు ఎక్కడో విన్నారు ఈ రకంగా, లేక వేదాల్లో చదివారు ఏంటి అని అంటే వర్ణాశ్రమ ధర్మాన్ని మనం తొలగించకూడదు అనేసని. కాకపోతే అర్జునుడు ఇక్కడ ఏమనుకుంటున్నారంటే నేను కేవలం రాజ్యం సుఖాన్ని అనుభవించే దానికోసం నేను వీరందరినీ సంహరించడం అనేది ఎంత దాకా ఉచితము అనేసి అని అడుగుతున్నారనమాట అక్కడ. సో యుద్ధం జరిగిందనంటే యుద్ధంలోని ఉభయ సేనలు నుంచి చాలా మంది చనిపోతారు, అది కూడా తెలుసు. మరి దానివల్ల ఎవరికి ఉపయోగం ఉంటుంది? సో దానివల్ల ఏంటి అని అంటే చేసేది తప్పు అని. కాకపోతే ఒక క్షత్రియుడికి రెండు విషయాల్లోని అతను ఎప్పుడూ కూడా వెన్ను చూపించకూడదు. యుద్ధంలోని, జూదంలోని, ఈ రెండిట్లోని కూడా తను వెన్ను చూపించకూడదు. మరి అలాంటప్పుడు ఇంత జరిగినా సరే కూడా అతను వెన్ను చూపించాల్సిన అవసరం అతనికి అనిపిస్తోంది అనమాట. కాబట్టి ఏంటి అని అంటే నాకంటే సరే వారికంటే తెలియలేదు యుద్ధానికి పరిణామం ఏంటి. మూర్ఖుడు దుర్యోధనుడు తను యుద్ధం చేస్తాడు, అతను చనిపోతాడు, అతనితో పాటు కొన్ని లక్షల కోట్ల మందిని సంహరించేస్తాడు. అతనంటే మూర్ఖుడు. కానీ నాకు తెలుసు యుద్ధం తర్వాత ఏంటి పరిణామం ఉంటుందనేసి నేను కూడా అదే పని చేయడం అనేది ఎంత దాకా సమంజసం అనేసని అతను ఆలోచిస్తున్నాడు అనమాట. సో అతనికి ఆలోచన ఏంటి అని అంటే ఒకవేళ ఈ రకంగా నేను గాని ఇంటి కుల పెద్దలని నేను నాశనం చేశాను, సంహరించాను అంటే దాని తర్వాత సంస్కారాలు ఎవరు నేర్పిస్తారు వారి పిల్లలకి? సంస్కారాలు నేర్పించకపోతే తన భార్యలందరూ కూడా ఏంటి అని అంటే మిగతా ఇంకొక మగవాడితోని పెళ్లి చేసుకొని అక్కడ వర్ణశంకరం అనేది జరుగుతుంది. కాబట్టి ఇది నేను వర్ణశంకరానికి నేను దారి తీసిన వాడిని అవుతాను, కాబట్టి ఇది నేను ఎప్పటికీ చెయ్యకూడదు అనేసని అతను డిసైడ్ చేసుకుంటారనమాట. సో మనకి ఆ సంస్కారాలు ఏవి అనంటే మెయిన్ 16 సంస్కారాలు ఉన్నాయి. గర్భధాన సంస్కారం అంటారు. సో పెళ్ళైన కొత్తలోని గర్భధాన సంస్కారం చేస్తారు. సో ఒక మంచి సుపుత్రి గాని సుపుత్రుడు గాని పుట్టేదాని కోసమని భక్తియుక్త సేవ చేసుకోగలిచేవారు అనమాట. నెక్స్ట్ పుంసావాన్ అంటే అదేంటనంటే 3వ నెలకి ఎప్పుడైతే ఇదవుతుందో వామిటింగ్స్ అవి వస్తూ ఉంటాయో ఆడవారికి, అప్పుడు పుంసావాన్ అనేది చేస్తారు. శ్రీమంతం ఇది అందరూ చేసేదే. జాతకరణం అంటే అదేంటి అనంటే పుట్టేబోయే పిల్లాడు గాని పాపకు గాని తెలివితేటలు పెరగాలి అనే ఉద్దేశంతో. నెక్స్ట్ నామకరణం అదందరికీ తెలుసు. సో నిష్క్రమణం అంటే మొదటిసారి ఇంటికి బయటకు తీసుకెళ్లేటప్పుడు నిష్క్రమణం అంటారనమాట. నెక్స్ట్ అన్నప్రాసనం ఇది అందరూ చేస్తారు. చూడాకరణం అంటే పుట్టు వెంట్రుకలు తీయడం అనేది అది కూడా అందరూ చేస్తారు. కర్ణవేదనం చెవులు కుట్టించడం అది కూడా చేస్తారు. విద్యారంభం అది కూడా చేస్తారు. నెక్స్ట్ ఉపనయనం ఇది కూడా చేస్తారు. నెక్స్ట్ ప్రైస్తరం అంటే అదేంటి అని అంటే ఒక్కొక్క సంవత్సరం చదువు అయిన తర్వాత వారి జ్ఞానాన్ని అర్జించిన తర్వాత ఇది చేస్తారు. నెక్స్ట్ కేశాంతం ఇది మగవారికి ఇది చేయరు, కానీ ఋతుశుద్ధి మన ఆంధ్ర సైడ్ అంతా అది మాత్రం ఫెస్టివల్ చేస్తూ ఉంటారనమాట. నెక్స్ట్ సమావర్తనం అంటే ఎప్పుడైతే వారికి చదువు అయిపోతుందో అప్పుడు ఇది చేస్తారు. నెక్స్ట్ వివాహం ఇది చాలా పెద్దది ఫెస్టివల్. నెక్స్ట్ అంత్యేష్టి లేకపోతే అంతిమ సంస్కారం అంటారనమాట. సో ఇవి 16 సంస్కారాలు అనమాట. సో ఇవంతా కూడా చెయ్యాలి అనేసి అని అంటున్నారు. సో ఈ రకంగా ఎవరైతే ఉన్నాదో పెద్దవాళ్లే చూపించాలి. పెద్దవాళ్ళు చేయలేకపోతే నేర్పించకపోతే పిల్లలు చెడు దారిలోకి వెళ్తారు. ఈ రకంగా వర్ణశంకరం అనేది వస్తుంది. సో వర్ణశంకరం వల్ల ఏమవుతుంది అని అంటే వారి వంశం మొత్తం అంతా కూడా నరకానికే వెళ్తారు అని. ఇప్పుడు నిజం చెప్పాలి అని అంటే సంస్కారాలు అనేది జస్ట్ శుద్ధీకరణ కోసం అని. కాకపోతే మోర్ ఇంపార్టెంట్ ఏంటి అని అంటే భక్తి. కానీ అయినా సరే కూడా చలో ఈ రకంగా సంస్కారాల్లోని 16 సంస్కారాల్లో నుంచి మనం చేసేది 1, 2 మాత్రమే చేస్తున్నాం, దానికి మించి ఇంకేది చేయట్లేదు. సో వాటికి కూడా మనం ఏంటంటే టైం లేదు అన్నట్టుగా చెప్పుకుంటున్నాం మనం. కాబట్టి ఏంటి అని అంటే ఈ సంస్కారాలు అనేది ఖచ్చితంగా చేయాలి. దీనికంటే కూడా ఇంపార్టెంట్ ఏంటి అని అంటే భక్తి అనేది. మరి అది చేయలేకపోయినప్పుడు నరకలోకానికే వెళ్తూ ఉంటారు పితృలు అందరూ కూడా. కాబట్టి ఈ రకంగా ఎవరైతే అలా చేస్తారో వారందరూ కూడా నరకలోకానికి వెళ్తారు. అండ్ ఎవరి వల్ల అయితే ఇది అవుతుందో
వారు కూడా నరకానికే వెళ్తారు అని. ఇప్పుడు అర్జునుడు ఏంటి అని అంటే ధర్మశాస్త్రంలో చదివారు, ఈ రకంగా చేసేవారి వల్ల కూడా వారికి కూడా నరకాలోకానికి వెళ్లాల్సి ఉంటుందని. కాబట్టి అర్జునుడి వల్లనే ఇదంతా జరుగుతుంది కాబట్టి అర్జునుడు కూడా నరకలోకానికి వెళ్ళాలి అనే ఆలోచనతోని అర్జునుడు ఉన్నారనమాట. సో సో ఇదనమాట మా అర్జునుడి తాలూకు డిస్కషన్. నెక్స్ట్ ఏంటి అని అంటే పాపము. సో నా వారిని నేను సంహరిస్తే అది పాపమే కదా, దానికంటే నేను చనిపోయేదే మేలు అనేసి అని అనుకుంటున్నారనమాట. సో ఇక్కడ అర్జునుడి తలకు దివ్యమైన గుణాలు ఎలా తెలుస్తుంది అని అంటే చాలా శృతి మెత్తని హృదయం అయింది. ఆయన ఏంటి అని అంటే అయ్యో ఇతరులు బాధపడతారే, అయ్యో ఇతరుల్ని సంహరించాలి అని అంత దాకా ఆలోచిస్తున్నారు ఆయన. ఆయన ముల్లోకాలు వచ్చినా సరే కూడా వద్దు నాకు, నేను సంహరించలేను అనేసి అని అంటున్నారనమాట. అది కూడా ఆయనది మెత్తదనం చూపిస్తుంది అనమాట. అండ్ అతనేంటి అని అంటే ఇంత పెద్ద ఆకతాయి అయిన దుర్యోధనుడిని కూడా ఆయన క్షమించేస్తున్నారు. పోతే పోయింది, తెలివి లేదు, ఏదో చేశాడు, నేనెందుకు అలా చేయడము అనేసి వదిలేస్తున్నాడు అనమాట. అండ్ అది కాకుండా ప్రతి దానికి కీడించి మేలంచు అని అంటారు, అతను కీడు కూడా ఎంచుతున్నారనమాట. లాస్ట్ లో ఏమవుతుంది, ఇలా జరగచ్చు, అలా చేయొచ్చు, కాబట్టి వద్దు అనేసరి. అండ్ ఇవన్నీ కూడా చేస్తున్న దానివల్ల ఏంటి అని అంటే అర్జునుడు యొక్క హృదయం అనేది శృతిమెత్తనది అనేసని మనం తెలుసుకోవచ్చు. ఇప్పుడు అర్జునుడు సమ్మరి మనం చూడాలి అని అంటే అర్జునుడు ఎందుకు యుద్ధం చేయదలుచుకోవటం లేదు అని అంటే, ఒకటి తన బంధుమిత్రుల మీద అతను యుద్ధం చేయదలుచుకోలేదు, రెండోది రాజ్య సుఖం అనేది అతనికి అవసరం లేదు, మూడోది డిస్ట్రక్షన్ ఆఫ్ ఫ్యామిలీ రిలీజన్ అంటే ట్రెడిషన్స్ అన్నిటినీ కూడా నాశనం, వర్ణశంకరం అనేది వస్తుంది, వర్ణాశ్రమ ధర్మాన్ని అతను అంతమొందించిన వాళ్ళు అవుతారని. అండ్ పాపపూరితమైన దానికి రియాక్షన్స్ వస్తాయి, నేను నా వారిని నేను సంహరిస్తే కాబట్టి వద్దు అనేసని. వీటన్నిటి వల్ల ఏంటి అంటే ఇండిసిషన్ అంటే ఏది చెయ్యాలి ఏది చేయలేము అనే దాని మీద అతనికి ఆలోచన అనేది కరెక్ట్ గా రావటం లేదు. దానివల్ల అతను చెప్తున్నారనమాట, నాకు ఏం చేయాలనేది తెలియటం లేదు అనేసని. సో ఇక్కడతోని